저 박용수는 오늘 더불어민주당의 이름으로 시민이 행복한 대전, 당당한 대전을 만들기 위해서 대전광역시장 출마라는 가슴벅찬 도전에 나섰습니다. 촛불의 명령으로 탄생한 문재인 정부 출범으로 국민의 바라는 나라다운 나라가 조금씩 자리 잡혀가고 있습니다. 하지만 고단한 삶을 견뎌온 대전 시민의 삶의 변화는 아직 더디기만 합니다. 대전 시민의 삶이 바뀌어야 문재인 정부가 성공하고 촛불혁명의 완성이 되는 것입니다. 저 박용순이 대전 시민의 삶을 바꾸라는 촛불의 명령을 받들겠습니다. 혁신적인 리더십과 강력한 추진력으로 문제를 해결해야 할 때입니다. 대전의 새로운 변화, 저 박용순이 만들어내겠습니다. 지방정부의 성공을 통해 자치분권의 새 시대를 활짝 열어젖히겠습니다. 그리하여 행복한 시민, 꿈이 있는 도시 대전을 대전 시민과 함께 열어나가겠습니다. 사랑하는 대전 시민 여러분, 그동안 대전시장은 행정관료 출신이 시정을 맡아왔습니다. 안정적인 관리는 그럭저럭 잘했습니다. 하지만 대전의 먹거리를 창출할 과감한 투자이치나 행정혁신, 중앙정부를 상대로 한 비즈니스는 실패했습니다. 결과는 어떻게 됐습니까? 안정적인 관리 행정은 대전을 특색도 없고 자랑할 것도 없는 그저 그런 도시로 만들었습니다. 지금 대전은 도시의 활력을 되찾을 수 있는 시장, 새로운 비전을 제시하고 실현할 수 있는 힘있는 시장, 4차 산업 선도도시로 대전을 이끌 수 있는 시장이 필요합니다. 군림하거나 지배하는 보스가 아니라 시민을 먼저 모시고 시민에게 권력을 돌려주며 시민과 함께 일하는 친구 같은 시장이 필요합니다. 서민의 아픔과 사회적 약자의 슬픔을 이해하고 그들의 힘이 되줄 따뜻한 시장이 필요합니다. 저 박용순이 그런 시장이 되겠습니다. 누구나 다 시장에 도전할 수는 있습니다. 그러나 문재인 대통령의 지방분권 국정 철학을 대전시정에 녹여낼 수 있는 힘있는 시장은 저 박용순만이 할 수 있다고 저는 자부합니다. 저 박용순은 누구보다도 우리 대전을 사랑합니다. 대전을 위해 봉사할 각오가 되어 있습니다. 초중고대학을 대전에서 졸업했고 50평생을 대전 시민과 함께 동고동락했습니다. 대전시 정무특별부장으로 대전시정에도 참여했습니다. 그리고 저는 민주당과 소통할 정통 후보입니다. 당세가 척박한 대덕구에서 오직 한 길만을 걸어왔습니다. 당의 뿌리를 내리기 위해 수차례 노력했지만 열심히 일했지만 여러 차례 낙선의 아픔도 겪었습니다. 하지만 단 한 번도 굴하지 않고 오히려 당당하게 민주당을 지키고 앞으로 나갔습니다. 저의 인생이 도전의 역사였고 저는 그 도전을 통해서 더 단단해졌습니다. 두 번의 정권 교체를 주도했고 대통령을 만든 동지들과 호용호제하며 협력하고 있습니다. 저는 청와대의 핵심 인사, 정부 강요들과 실시간으로 소통할 수 있는 채널이 있습니다. 저 박용수는 노무현 문재인 대통령의 지방분권 철학을 실현할 책임자라고 저는 생각합니다. 청와대에서 노무현 문재인 두 대통령을 모셨고 두 번의 검증을 통과했고 국정과제를 설계하고 참여했습니다. 저는 정책 능력을 인정받았습니다. 대한민국의 최고 정책 결정권자로부터 저의 능력과 열정, 헌신성,
그리고 청렴함을 저는 인정받은 것입니다. 당원 동지 여러분, 저는 서민의 아픔과 사회적 약자의 슬픔을 이해하고 보듬어 안을 줄 아는 후보입니다. 저는 여러 차례의 낙선을 통해 서민의 아픔을 체감했습니다. 겸손과 섬김의 도리도 배웠습니다. 때로는 아이들의 등록금도 걱정하고 인간적인 초라함도 겪어본 사람입니다. 그래서 제가 시장이 돼서 저 같은 흑수저도 번번이 실패했지만 다시 일어나서 도전하면 성공하고 승리할 수 있다는 희망을 우리의 젊은이들과 아이들에게 보여주고 싶습니다. 저 박용수는 모두가 더불어 잘 사는 행복한 대전을 만들 수 있는 그런 믿음을 갖고 제가 그것을 시민들께 드릴 수 있을 거라고 생각합니다. 그 믿음으로 시민들을 행복하게 하기 위해서 뛰겠습니다. 꿈을 땀으로 적시며 대전 발전을 위해서 일하겠습니다. 시민 여러분께 약속드립니다. 150만 대전은 매력 있는 스마트 시티가 되어야 합니다. 인구가 고작 70만밖에 안 되지만 경제 문화 도시로 경쟁력을 갖춘 독일의 프랑크푸르트나 중국의 심천, 일본의 오사카, 싱가포르처럼 도시 경쟁에서도 뒤지지 않는 강한 글로벌 시티로 대전을 만들겠습니다. 대전의 전통 산업인 타월, 안경, 금형, 인쇄, 식품 산업들과 4차 산업혁명의 기술을 융합시켜서 첨단 산업과 동반 성장할 수 있는 경쟁력을 갖추도록 하겠습니다. 대전의 중소벤처기업들이 R&D 연구에서 마케팅, 상용화에 이르기까지 하나로 이루어질 수 있도록 벤처 융합, 복합산업단지 조성도 적극적으로 할 것입니다. 3만 명이 넘는 이공계 석박사와 1,500여 개에 달하는 연구소와 국책연구소 등 대전만이 보유한 풍부한 인프라를 바탕으로 대전이 아시아의 창업도시, 선도도시가 되도록 하겠습니다. 존경하는 대전 시민 여러분, 곧 있으면 남북정상회담과 북미정상회담이 개최됩니다. 한반도에 새로운 변화의 기운이 오고 있습니다. 한반도를 중심으로 동북아의 평화와 번영의 시대가 열리게 되면 우리 대전도 그에 발맞춰 글로벌 도시로서 경쟁력을 갖춰야 합니다. 우리는 그런 점에서 철도 산업에 주목해야 합니다. 앞으로 철도 산업의 수요는 폭발적으로 증가할 것입니다. 중국이 추진하고 있는 유럽까지 연결하는 대륙 철도 산업, 한국과 러시아가 추진하고 있는 유라시아 철도가 본격화되면 철도 산업의 규모도 엄청나게 커질 것입니다. 대전에서 평양, 평양에서 프랑스 파리, 대전에서 모스크바까지 고속철도가 달리게 될 것입니다. 이에 대비해 저는 대전을 세종 오송을 잇는 삼각 트라이앵글 지역을 만들어서 철도 관련 기업, 연구소, 학교가 연계된 철도산업 슈퍼클러스터 조성을 추진해 나가겠습니다. 철도산업 클러스터는 다가올 동북아 유라시아 협력 시대에 대전 성장의 신성장 엔진이 될 것임을 저는 확신합니다. 존경하는 시민 여러분, 당원 동지 여러분, 저는 원도심의 지도를 확 바꾸겠습니다. 원도심 활성화는 대전 발전 한라인의 첫걸음입니다. 기존에 마련된 대전 역세권 개발 기본 계획만 충실히 이행해도 대전의 지도는 바뀌게 됩니다. 50조 원에 달하는 문재인 정부의 핵심 국정과제인 도시재생사업과 연계해 도시재생 뉴딜 사업을 과감히 추진하겠습니다. 저는 원도심 경제 부흥을 위해 원도심과 신도시의 경계를 허물고 더불어 함께 성장하는 복지와 경제 공동체를 추진하겠습니다. 대전처럼 낙후된 곳은 없습니다. 이제 발상의 전환이 필요합니다. 일본의 롯본기 개발은 지역 주민과 함께한
열린 혁신행정의 산실이었습니다. 원도심 활성화는 뉴욕의 소호, 오사카의 도톤보리 수준으로 역세권 개발과 연계 동구 중구의 지형적 변화를 시도해야 합니다. 이와 더불어 동구 중구 원도심 지역을 통과하는 8개 역세권 주변에 공공임대주택을 조성해서 청년과 신혼부부를 위한 보금자리를 제공하겠습니다. 청년들이 다시 찾아오는 도시, 젊음과 패기로 가득 찬 도시 원도심을 확 탈바꿈시키겠습니다. 존경하는 대전 시민 여러분, 청년 여러분, 청년들이 떠나는 도시는 미래도 없고 희망도 없습니다. 청년들을 위한 삶의 자리가 만들어져야 합니다. 미래의 희망, 청년들이 모이는 도시는 어떤 모습이어야 하는가 저는 늘 고민해왔고 이제 제가 대전시장이 되면 반드시 꼭 할 것입니다. 청년 문제 해결의 가장 첫걸음은 누가 뭐래도 일자리 창출입니다. 일자리 창출은 최고의 복지입니다. 문재인 정부와 마찬가지로 저 또한 일자리 정책을 대전시정의 최우선 과제로 삼을 것입니다. 대전시정의 모든 분야에서 일자리 창출과 연계되도록 행정을 혁신하고 모든 역량을 동원할 것입니다. 대전지역 창업지원기관의 허브를 구축해 혁신과 도전의 청년 창업 생태계를 조성하겠습니다. 청년 창업 플러스 센터를 설립해 청년들의 창업을 실질적으로 지원할 수 있는 통합적 지원 체계를 갖추겠습니다. 청년 기업이 안착할 수 있도록 인건비 지원도 대폭 확대할 것입니다. 10만 개, 20만 개 일자리 창출이 구호가 아니라 실제로 성공하는 일자리, 성장하는 일자리, 지속 가능한 일자리를 저 박용순이 만들어내겠습니다, 여러분. 도시철도 2호선 트램, 대전 외곽 순환도로망 교통망 구축, 대전의료원과 국립어린이 재활병원 건립, 대전교도소 이전 등 9개 분야 3조 3천억 원에 달하는 문재인 정부의 대선 공약도 반드시 제가 해결하겠습니다. 저는 이 9개 공약을 제가 대전시 정무특보로 했을 때 민주당 문재인 대통령 후보께 건의해서 채택시킨 장본인입니다. 제가 이 9개 공약을 제 임기 내에 반드시 실현해서 대전 경제가 완전히 살아내고 장사가 잘 되는 대전을 만들 것입니다. 저는 노무현 대통령께 배운 사람 사는 세상을 향한 정치, 문재인 대통령께 배운 상식과 원칙이 지배하는 사회, 자치와 분권을 통한 균형 발전의 철학을 대전시정에 올바르게 구현해 나가겠습니다. 말로만 대전 발전을 외칠 것이 아니라 예산을 따오고 사업을 가져오려면 힘있는 시장이 아니고서 어떻게 가능하겠습니까? 지난 민선 1기부터 6기까지 대전시장이 계셨지만 중앙정부와의 튼튼한 고리가 없고 정권의 핵심 실세들과의 연분이 없어서 이런 사업들이 힘있게 추진되지 못했습니다. 저는 문재인 대통령께 건의하고 우리 당 수뇌부에게 요청을 해서 이런 사업을 제가 꼭 해낼 것입니다. 존경하는 나온 동지 여러분, 그리고 대전 시민 여러분, 촛불혁명으로 탄생한 문재인 정부의 성공을 위해서 저 박용순을 뽑아주십시오. 문재인 정부의 성공이 대한민국의 성공이고 박용순의 성공이 우리 대전시의 성공이 될 것입니다. 대전 시민의 행복을 위해서 꿈이 있는 도시 대전을 만들기 위해서 저 박용순이 저의 모든 것을 바치겠습니다. 대단히 감사합니다. 네, 감사합니다.